이제 엄마랑 만한대찬을 먹어보겠습니다. 빨리 먹어요. 大家好，我是韩国老师巴尼。今天呢，我的频道请了一位很特别的客人，是我的妈妈。안녕하세요. 안녕하세요. 우리 구독자들한테 인사 한마디 해주세요. 안녕하세요. 반갑습니다. 네, 중국어로 인사 한마디 해주세요. 안녕하세요. 니하오. 今天我要跟我妈一起吃播啦。其实我也很好奇，这个满汉大餐适不适合我妈的胃口，还有我都第一次吃这个满汉大餐，所以呢，我都很想知道这个泡面到底为什么在韩国那么出名。자 그럼 우리 같이 먹어볼까요? 네. 맛있겠다. 그 다음에 이거를 여기다가 올려놓으면 이게 이제 따뜻해지는 거야. 난 벌써 뜯었는데. 그래? 맛있겠다. 냄새 맛있는 거 난다. 맛있는 냄새 나지? 맛있는 냄새. 근데 매울 것 같아. 약간 매워. 엄마 대만 우육만 먹어본 적 없지? 없지. 놀러 가려고 계획 잡았다 이렇게 됐잖아. 이게 대만 우육면이라고 엄청 유명한 음식을 본따서 만든 거거든? 한국으로 치면 삼계탕 같은 거야. 정말 기대된다. 그 삼계탕이 약간 비싼 음식이잖아. 그래가지고 우육면도 약간 비싼 음식이야. 서민들은 먹기 좀 힘들잖아. 그래가지고 그거를 좀 안타깝게 생각한 사람이 이거를 컵라면으로 개발을 한 거지. 여러 사람이 먹을 수 있게. 그래가지고 우리가 한국에서도 이거를 먹을 수가 있는 거지. 우리 한국에는 이렇게 진짜 고기가 들어간 라면이 없잖아. 내가 고기를 엄청 좋아하는데 진짜 고기는 없어. 근데 여기는 이렇게 진짜 고기가 들어가가지고 완전 대박이야. 진짜 고기야. 대박이지. 맛있겠다. 매운 냄새. 완전 맛있겠지. 침 넘어가. 완전 맛있겠지. 맛있는 냄새 난다. 냄새 어때? 냄새 너무 좋아. 완전 맛있는 냄새. 그치? 맛있는 냄새 나지? 고기가 이만해. 진짜 대박이야. 이거 진짜 고기잖아. 한국에 이런 고기가 진짜 고기가 들어가는 게 없잖아. 없지. 나 고기 좋아하니까 고기부터 먹을까? 야 이거 진짜 대박이다. 난 고기부터 먹고 싶어. 와 대박. 완전 맛있겠다. 근데 고기 진짜 냄새 안 나고 정말 맛있어. 진짜? 정말 맛있어. 이제 엄마랑 만한대찬을 먹어보겠습니다. 빨리 먹어요. 엄마 먹어보자. 맛있어. 진짜 맛있지? 면발도 훨씬 더 맛있는 것 같아. 면이 진짜 부들부들해, 그치? 정말 맛있다. 그리고 이렇게 진짜 고기가 들어가는 게 한국 라면에는 없잖아. 고기 정말 큰 거 있어. 와. 정말 맛있다. 야 진짜 맛있다.
정말 맛있다. 대만 음식이 우리나라 거하고 입맛이 맞나 봐. 정말 맛있네. 아, 나 이거 하나 더 먹어야 될 것 같은데. 하나 더 먹는다고? 너무 맛있어. 고기 또 있어. 어우, 정말 맛있어. 진짜 맛있지? 우리나라 그 매운 육개장, 해장국, 육개장 이런 맛이야. 맛있다. 진짜 이거 해장으로도 진짜 좋겠다. 아, 진짜 대박. 더 살 걸. 그때 진짜 맵다. 엄청 매운데? 얘 나 거의 다 먹었어. 없어 이제. 아, 고기 있다. 없어. 이게 끝이야. 너무 맛있다. 그치? 너. 땀나. 근데 고기가 없어 이제. 아, 맛있다. 엄마 이거 얼마일 것 같아? 가격? 고기 들어가 있어서 꽤 비쌀 것 같아. 진짜 고기 들어가 있어. 얼마게? 맞춰봐. 나 모르겠는데. 맞춰봐. 4,000원? 어떻게 알았어? 4,800원. 4,800원? 그래? 엄청 비싸지? 가서 먹으면 쌀 것 같은데. 아, 대만에서 가면은 거의 2,000원 정도래. 거기 가면 이거 먹어야 되겠다. 나는 어디 가면은 음식 많이 가리는데 이건 내 입맛에 너무 맞아. 아, 그래? 진짜 맛있다. 아, 뜨거워. 와, 진짜 배불러. 큰 라면 같아갖고 정말 많아. 그래서 진짜 배불러. 정말 배불러. 엄마, 한국 컵라면이 맛있어? 이게 맛있어? 컵라면도 한국 것도 맛있고 이것도 맛있는데 이거는 한 끼 식사가 될 수 있을 것 같아. 왜냐면은 고기도 들어있고 양도 넉넉하고 또 뭐를 안 먹어도 이걸로 충분할 것 같아. 그치? 한국 컵라면은 밥 말아 먹어야 되잖아. 또 말아 먹어야 되고 한 끼 식사 갖고는 안 돼. 간식 정도? 맞아. 근데 이거는 고기가 들어있어가지고 완전 든든하고 진짜 한 끼 식사로 완전 대박이야. 그럼 엄마 이거 대만 여행 가면은 이거 사 먹을 것 같아? 사 먹을 것 같아. 뭐 달라 그러면 돼? 만한다찬. 만한따찬. 만한다찬. 만한따찬. 잘했어. 그리고 이게 원래는 뉴로면이야. 뉴로면. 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 엄청 잘했어. 그러면 이거를 별 5점 만점에 몇 점 줄 거야? 5점 주고 싶은데 조금 비싼 게 마음에 걸려가지고 4.5. 4.5? 오, 너무 후하게 준 거 아니야? 오늘은 엄마와 대만의 유명한 컵라면 만한다찬을 먹어보았습니다. 엄마는 별점 5점 만점에 4.5점을 주었고요. 제 점수는 5점 만점에 4.8점입니다. 저는 진짜 너무 맛있게 먹었어요. 그래서 제 점수는 4.8점입니다. 제가 0.2점을 뺀 이유는 고기 양이 조금 더 많았으면 좋겠어요. 네, 그럼 더 비싸질 것 같은데요? 그렇습니다. 여기서 더 비싸지면 솔직히 좀 사 먹기 힘들 것 같습니다. 너무 비싸요. 빨리 대만에 가야 될 것 같습니다. 한국에서 사면 솔직히 너무 비쌉니다. 진짜 저랑 오늘 엄마랑 진짜 너무 맛있게 먹었고요. 저는 개인적으로 진짜 한국 컵라면보다 진짜 더
정말 맛있게 잘 먹은 것 같습니다. 저는 대만 음식이 제 입맛에 진짜 잘 맞는 것 같습니다. 아무튼 여러분이 저랑 엄마에게 또 추천해주고 싶으신 대만 음식이 있으시면 댓글로 남겨주세요. 그럼 저랑 엄마랑 또 먹어보겠습니다. 저도 먹어볼게요. 그리고 제 채널 구독과 좋아요, 알림 설정도 잊지 마세요. 그럼 다음 시간에 만나요. 안녕.